লয়া আলোচনা করতে লাগে। তুমি এরকম একটা প্রশ্ন আলোচনা দাঁড় করে এটা ডিবেট না, ওটা ডিবেট না, এটা আলোচনা। এই যে তুমি যে শুনবি কি করে? একটু আগুনটা একটু আগে না দিলে তো আগুনটা বুঝে যায়, একটু আগে দিতে লাগে। বাসটা খড়িগুলা তখন ধরবো। এইটাই মুশকিল, মুশকিলটাই। এই যে বলি না, আমি কাউকে ছাড়ি না, কাউকে ধরিও তো না। আর ধরিও যদি কেমন ধরি, ধরি যদিও কেমন ধরি, কতটুকুই ধরি। হমা জানাইলু, here I am Tapati Singha from Rungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আপুক চাবানা নুংশিল হাবি মোর বেয়াপা বেবুনি, হাবি মোর মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া য়ৌওদিক আকপেইত তিলইয়া মাদানকার লাইভ এহানাত তিলইক, আকপেইত তিলইয়া আমার ইমার ঠারে য়ারি দিক, য়ারি হুনিক। হ্যালো। হ্যালো। Successful discussion তখন হয়, যখন সবাই সেখানে পার্টিসিপেট করে। আর সেখানে কোনো হার জিতের কথা না, যে আমি জিজ্ঞেস করলাম, কেউ খারাপ পাইবে, এটা করলে খারাপ পাইবে, এটা করলে এটা করবো, এটা করলে এটা করবো, এটা করলে সমালোচনা হবে, ওটা না। হ্যালো। জিনিসটাকে বোঝার জন্য। হুনিয়ারতা না কিতা, ঔহান মি চেক করে চাউরিতা। মোর ইয়েহান, লাইভহান। আগে আক্রম সাদে আছিল, আক্রম নাগই দিক্রম হাবি সাদে আছিল। মি কথা গুজুরি আসু, নাউতে হুনিয়ার সাদে আছিল। ঔহানরকা মি এহান করুরিতা যে আরাক মোবাইল আহানাত মি নিজর লাইভহান চেয়া হুনুরি না কিতা ঔহান চা পারুরি। ঔহানরকা এহান করলুতা। তো আজিকার মাদানকার লাইভে হাবি য়ৌওদিক আমার ইমার ঠারে য়ারি দিক, য়ারি হুনিক। মাদানকার লাইভে মি আহুরি নিকাদিন 4টা, 4:30টার গতে। বারো সেন্দাত যদি সময় পাউরি সাতাইলে আহুরি। আজিও আহাসু, য়ারি দিক ইমার ঠারে। তুমি হাবিও হারপাসো আমার ইমার ঠার এহান মরানিত লেপসে ঠারহান, বিপন্ন ঠারহান বুলিয়া মাত্তারা। এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ বুলিয়া মাত্তারা। এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ ঔহানর অর্থহান অইলতাই এ ঠার এহান ইয়াম দিন নেই, আরাক 40-50 বছর পিছেদে মরে পড়তইগা ঠারহান। কিয়া বুললে আমি জানিয়ার আমার জেনারেশনর মানু তা নিয়ামপাই আমার ঠারহান পারতারা, হাব্বিয়ে নুয়ারতারা। আমার জেনারেশনর মানু হাব্বিয়ে নুয়ারতারা। আর পারলেও আকতা আমার জেনারেশনর মানু যেতাই খানি নিজরে মাতানি লাজ পেইতারা আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া, ঔতা লুকিয়া থাইতারা। এহান না করিক। আমি লুকিয়া না থাইক। আমি লুকিয়া না থাইক। মি কালি হসপিটাল আগত গেসুগাতা। হসপিটালগো ডাক্তার আগর নার্সিং হোমগো। যে ডাক্তারগো নার্সিং হোমগো, ঔ ডাক্তারগোর লগে কথা গুজুরিয়া এমন হবা লাগিল, মানুগো নিজর জাতর কথা ঔতা মাতিয়া এমনেই হারৌ অসে, আসামিজ মানুগো, বড়ুয়া মানুগো, নিজর জাতর কথা ঔতা মাতিয়া এমনেই হারৌ অসে, ডাক্তার মানুগো, বয়স অসে, এমন হারৌ অসে, এমন হারৌ অইয়া তার জাতর কথা ঔতা মাতের। মানে, খানি পাইলে যেমন কাদে বেলতে পারে, এত নুংশিহান, এত বানাহান তার জাত ঔহানর প্রতি। মি এগই তারে খুব করেছি, খালকরুরিতা, এত ডাঙর অসে মানু আগো, এত লেরিক জানেসে, কিন্তু নিজর জাতহানর কথা মাততে চুপ করেও লাজ নাপেয়া মাতের, বা মানুয়ে কিতা বুলতইতা বুলিয়া লাজ নাপেয়া মাতের। এহান আহান কথাহান, মি এহান কালিকার য়ারিহান মাতুরিহান। আরাক আহান মি দেহেসুতা, মোর ঘরগিরক আকু জবরিয়া নোয়ারা আছিল। মোর লগে যেতা সম্পর্ক হবা ঔতাই প্রায় হাবি মানুয়ে হারপাসি। জবরিয়া নোয়ারা আছিল, আমি ব্যাঙ্গালোরে লইয়া গেছিলাংগা তারে। ঔপেই ইয়াম্পা দিন আছিলাংগা, ঔপেইর মাঝে ব্যাঙ্গালোরে থাইতেগা। ঔপেইর মাঝে, ঔপেইর ডাক্তার ঔতা এমন হবা ডাক্তার ঔতা, তো হবা কিয়া বুললুতা, ডাক্তারতা আমারেতাও হবা, কিন্তু Pravin Sinha said hi, hi. Bhavish, Bhavish said hi, hi. Thank you for joining me. Namaste, ma'am. Namaste. Pravin, মোর এপেইত auto translate or পাউরি। ঔহানে তি মাতার ঔহান ঔসাদে আহেসে। Thank you for joining me. Those who are on top, please come down and comment here. Then only I can talk to you. I have a million words to translate. হায়, translation or Pauri. Hello, me যেহান কথাহান মাতিয়া আছিলু। রাধে রাধে। শারদাবেন, রাধে রাধে। Thank you. Thank you for joining me. Nice to meet you all. Radhe Radhe, Hare Krishna. Shardaben said hi. Hi. You are from Gujarat? I think so, no? Shardaben. Hello, can you hear me? You are from Gujarat, Shardaben? Bhavesh भाई, आप चला गए क्या? Hello. হ্যাঁ, মি যেহান মাতিয়া আছিলু, মি তারেলো, Pravin Sinha ma'am, as a senior citizen and experienced person about life, I have so many questions to you, ma'am, about reality, about our life. Please motivate me. If I ask any depressive type of questions. Of course, whatever I know, I'll tell you, no problem. You can ask me questions. প্রবীণ সিনহা, মাতানি পারর কিতাও নেই। মি যেহানি হারপাসু তরে মি মাততৌ। How to solve pre-wedding couple conflict? Pre-wedding couple. আমার ঠারে মাতিং নাকি? তোরহান ট্রান্সলেট অয়া হারপাউরি। Pre-wedding couple, it's very tough question. It's not so easy to solve this problem, but it can be solved. আসলে মি আমার ঠারে মাতিং। ইয়েস, আমার ঠারে মাত, হাই। মি আমার ঠারে মাতিং। প্রবীণ, মোরতা কিন্তু এসাদে লাগে, ও, মি জবর হবা পাউরি টপিক এতা। কারণ আজি মি বিয়ানে এ কথা এতা খালকরেসু। মি মোর শৌগর লগে কথা গুজুরতে মি এ কথা এতা মি মাতেসিলু মোর শৌগরে। অ্যাকচুয়ালি, মি মোর শৌগর লগে এতা কথা গুজুরুরি। আর কারণ তেতাও তে এবাকা উসাদে সময় আহান, তি যেহান মাতর উসাদে আর কি। যেমন বিয়া করানি যিতে গিয়া বিয়ার আগে আগে। আসলে কিতা বিয়া করানি যেহান, এহান দুয়ো পক্ষত্ত রেসপন্সিবিলিটি লনাহান। বানা হানতে আসি নাই। বানা হানতে থাইতই নাই। বানা হানতে আমি আগরে আগই হাব্বিরে বানা পেয়ার। কিন্তু আমি বানাহানর লগে যেবাকা রেসপন্সিবিলিটি লনা পারতাঙাই, আগর রেসপন্সিবিলিটি আগই। জেলাশৌগই মুনিশৌ আগর রেসপন্সিবিলিটি ল পারতই, লনা পারানির মতো মনহান থানা লাগতই। হাব্বি রেসপন্সিবিলিটি। ঠিক উসাদে, মানে, অপোজিট উহান অইতই, মুনিশৌগইও জেলাশৌগর রেসপন্সিবিলিটি, আস্তা জীবনর রেসপন্সিবিলিটি লনার মতো মনহান থানা লাগতই। That is very important to be a couple. Couple Ahan অনার কা বুলিয়া এহান থানাই লাগতই। বানা হানতে থাইতই নাই, বানাতে আমি যেগরেউ পেয়ার বানা। কিন্তু এই যে কাপল আহান অইতে কিন্তু এরে রেসপন্সিবিলিটির কথাহান কিন্তু আইতই। তো এহান যদি নিজর অন্তরে থার, দুয়ো পক্ষত্ত থানা লাগতই, আগই থাইলে নাইতই। এহান কিন্তু ডাঙর কথাহান। তো এবাকা প্রশ্নহান, উহান আমি টাফ বুলুতা, এহান উত্তরহান। কিয়া বুললে, এহান দগিরতা আসে না কিতা? কাপল অইলেই তো নাইতই নাই, কাপল অনার আগে, মানে এহান কিন্তু অ্যানালাইসিস বা নিজে চিন্তা করিয়া চানার মতো কথাহান দুয়ো পক্ষই বহিয়া, দগিয়ে বহিয়া, আগর রেসপন্সিবিলিটি আলো আগই লনা পারতাঙাই না কিতা। আর উহান ডরপেইলেও নাইতই, রেসপন্সিবিলিটি মানে ডরপেইতারা আকতা আসি। ডরপানির কিত্তাও নেই। ইয়াম্পা হুত্তুমে মাততে গেলেগা, মানে ইয়াম্পা হবা জীবন আহান দুগই থানাহান। বহুত হবা জীবন আহান আর কি, এহান। 1 মিনিট মি মানু আগো আহেসে, মি 1 মিনিট মি আহা পড়িং। হায়, মি যেহান কথাহান মাতিয়াছিলু, রেসপন্সিবিলিটির কথাহান পইলা। আগর রেসপন্সিবিলিটি আগ লনার মতো মেন্টালিটিহান থানা লাগতই। এহান পইলাকার কথা। তো এহানর পিছেদে, মানে আগর আগই হারপানি, রেসপন্সিবিলিটি বুলতে কিতা, এহানর মাঝে যেমন, হাব্বি কথা কিন্তু আগর, মানে দোষহীন নাগই। যেমন মোর অপোজিট পার্টনারগো যেগো, তা দোষহীন মানুগো নাগই। ঠিক অসাদে, মিও দোষহীন মানুগো নাগই। মোরতাও দোষ আছে, তারতাও দোষ আছে। আমি যেবাকা রেসপন্সিবিলিটিহান লইতাঙাই, ওপে তার দোষ, গুণ, হাব্বিলো মি তারে অ্যাকসেপ্ট করতৌতা। অপোজিটলিও আখানেই মোর দোষ, গুণ, হাব্বিলো তা মোরে অ্যাকসেপ্ট করতইতা। এহান যদি থার মানু দুগরতা, উতালে they will be successful couple. হুরকাং হুরকাং লাগানি, নুঙি নাপানি উতা থার। That is sweet. Wuhan শক্তিহান নাগই। উতা থার, উতা কিত্তাও নাগই। কিন্তু উহান মানে সিরিয়াস নানি। আগর প্রতি আগর যে বানাহান, উহান মানে থানাই লাগতই। থানাই লাগতই মানে বানাহানতে মনিয়া অরহান নাগই নাই, গড়িয়া অরহান নাগই নাই। উহানতে অটোমেটিক্যালি অরে আরহান। যেমন, মোর নিজর কথাহান মাতি, মোর ঘর গিরকর কথাহান মাতি। যেমন, মোরতা কিতা দোষ নেই থাং, তা হাবিতা মোরে অ্যাকসেপ্ট করে। ঠিক অসাদে, তারতা কিতা দোষ নেই থাং, তারতাও মি অ্যাকসেপ্ট করুরি। পয়লাকার কথা। 2 নম্বর কথাহান, যেমন, নুঙে নাইলেও মি হুত্তুমেতে, বানাহান কিহান মাতুরিতা। হুত্তুমেতে মি তারে বেলিয়া জীবনও থানার। এহান বানা। কিতা খেইতই, কিতা করতই, কিসাদে অইতই, হবা অইতই, শক্তি অইতই, এতা। এহান আগর প্রতি আগরতা থানা লাগতই। 1 নম্বর কথাহান এহান। 2 নম্বর আর কথাহান মাতিং চা, যে কাপলহান হবা অয়া থাইতে অইলে নিজর কথা উতা মানুরাং ইয়াম না মাতানি। নিজর কথা উতা নিজে, নিজর ভিতরে, মানে, নিজেই আমি আলোচনা করিয়া ও কথা উতারে ইয়ে করানি। মানে, যদি নুঙে নাপানি উথার, তাহলে আগরে আগরে হারপানি। মানুরে মাতিয়া কানা নেই। মানু যদি প্রথমে তারা উতালে শক্তি অরে। অহানা কাউরে মাত্তারা নাই, আমার ঠারে আহান মাত্তারা, প্রবীণ, হেইমাকর কৌলিত হমানি না করের। এ কথাহান মাত্তারা গো। এহান হমানিহান থক নেই, কিয়া বুললে, হুরকাং কথাহানলো ইয়াম্পা নুঙি না লাগের, কিন্তু হুরকাং কথাহানলো বারো ইয়াম্পা নুঙি লাগের। একদম এহান হাই কথাহান। হুরকাং কথাহানলো নুঙি এহান না লাগতই, কিন্তু হুরকাং কথাহানলো বারো ইয়াম্পা নুঙি লাগের যে, উসাদে, মানে, মনহানাত আহের যে বা, I am a happiest person in the world, উসাদে লাগের। তো উহানেতে এ কথাহানাত মানু হমিয়া উহানরে কিত্তাও করে নোয়ারতাই। তো মি এহান খালকরুরি তা first thing is responsibility. আর বানা হানতে থানাই লাগতই, কাপল আহান অইতে বানা থানাই লাগতই। হানতে এসাদে অইলে আর নিজর ভিতরে আলোচনা করানি। কেন যদি নুই নাসে, ও তাহলে দগিয়ে বহিয়া আলোচনা করানি। আর এর মাঝে ইগো প্রবলেম না থানি। ইগো প্রবলেম না থানি। Dilwala, thank you for joining me. Ego problem না থানি। যে মি তল পড়তৌগা, মি গজে পড়তৌগা, not that. Please tell me Hindi. Yeah, actually, I'm speaking in my mother language, that is Bishnupriya Manipuri. So, just a minute, okay? I'm not so good in Hindi, okay? I'm so sorry. That's why I'm speaking in my mother language, and I can speak in English also. Okay, thank you for joining me. তো, অহানেই কথাহান। এসাদে মানে মানসিকতাহান থানা লাগতই কাপল অইতে অইলে। অহানেই কথাহান মাতলু মি, প্রবীণ, উতাইলে কনফ্লিক্ট না থাইতই। আর মাতলু না ইগো প্রবলেম থানা নাগই। মি ডাঙর পড়তৌগা, মি তল পড়তৌগা, not that, not that, not that. বানাহানে জবর। আর আগর প্রতি আগর টানহান থানা লাগতই। যে, ও, মি এহান তেইরে মাতলে নুঙি নাপেইতই সাত। বা তেইও সাদে মি তারে হার্ট করিয়া কিত্তাহান না মাতিং। আর মাতলে যেমন ইন the, মানে, polite way, politely আমি ইয়াম্পা কথা মাতানি পারিয়ার। মি কিন্তু মোরতা আজি জবর নুঙেইহান না লাগেসে, তোর গজে মি সৌসু বা নুঙেই না পাসু। হবা করে মাতানি আকরে। কিন্তু আমারতা না, আমারতা মানুরতা এমন, মানে, ইগোহানে, ইমোশনসহানে আমারে, মানে, নিয়াম্পা থক করে আমি সৌ পড়িয়ারগা। That is not the way. মিও খালকরুরি আর কি। তো উসাদে অইলে, আর ইয়াম সৌ অইলে ইম্পানি আথানি। আগই যদি সৌ অইতারা, আরাক আগই ইম্পানি আথানি। ইম্পানি আথানি। ইম্পানি আথাইলে কিতারতা, সৌনিহানতা সব সময় থারাহান নাগই নাই। সৌনিহান একদিন, দুদিন, তিন দিন পিছেদে সৌনিহান কিন্তু নেইও পড়েরগা। নেইলে উপিত বারো as it is সম্পর্কহান চলিয়া যারগা। উপিত কিতাহান, মানে, দিগদারি নার আর কি, কোনো অসুবিধা নার সম্পর্কহান চলিতে। And actually relationship Ahan নাই। রিলেশনস আহান, এহান, আর কৌ ডাঙর কথাহান কিতা, আমারতা, মানে, হুদ্দা বানা বিশ্বাস এহানলো আমার সম্পর্কহান। তাছাড়া আমারতা কোনো রকতর কোনো সম্পর্ক নেই। রকতর সম্পর্ক থাইলে বিয়া অনা নাকরের বা কাপল অনা নাকরের। রকতর সম্পর্ক থাইলে তো অটোমেটিক টানাহান মানুরতা থার নাই। এহান অটোমেটিক ওহান সুপেই না থাইতই, এহান হাবিহান গড়িপাহান, গড়ানি লাগতই, হংকরানি লাগতই। ওহান কিসাদে অইতইতা, মানুর প্রতি মানুর যে বানা, মানুর প্রতি মানুর সম্মান, এহান থানা লাগতই। আগরে আগই সম্মান করানি, আগই হিন পেইতই বুলে আরাক আগই হারপানি। এই এহান করলে তে তা হিন পেইতই, বা তাও বালা তেই হিন পেইতই। এহান কথাহান খানি পাখাল করানি। উতাইলে সম্পর্কহান, নিয়াম্পা হবা সম্পর্কহান, হবা কাপলহান অনা পারানি আকরের। ওহানাকা আমি পইলে মাতলুতা এহান জবরে টাফ কাম আহান। কিয়া বুললে এহান এরে মাততে নুঙেই। কিন্তু করতেগা, ইয়াম্পা কথাই, মানে, আমারে দিগদারি করের আর কি। যেমন সৌনিহানে আকো গুজরানি নাইতই। সৌনিহানে আকো একদম বেলিয়া হেগা পড়িমগাতা না কিতা উসাদে অইতই। বা, মানে, ইগো প্রবলেম আহান থাইতই। তে উসাদে ইয়া যেমন আমার ভিতরে এতা প্রবলেমে আমারে যেমন হবা ইয়া থানাহান না দের আর কি। তো you have to control your, মানে, ইমোশনস। এহান কন্ট্রোলহান থানা পারানি লাগতই। এতা ইমোশনস নাই আমার। তো এতার গজে আমার কন্ট্রোলহান থানা লাগতই। উতাইলে চেইস, মি খালকরুরি হবা কাপল আকহান অনা য়াকরের। আর it's very important, very important to be a good couple. Can Meitei and Bishnupriya Manipuri get married? Yes, of course. এহানাত কোনো প্রবলেম নেই। Yeah, I think there is no problem to get married between these two communities, Meitei and Bishnupriya Manipuri. Of course. Conservative and আনকনজারভেটিভ মানু আগই রিলেশন ও পারের তা, ম্যাম? কনজারভেটিভ আগই, নন কনজারভেটিভ আগই রিলেশনশিপ অনা পারের। কিন্তু এহানাত মাতলু নাই, এখানে অপোজিট অইলে দিগদার অর। কিন্তু অপোজিট উহানি অরগো। তি খুব করে খালকরিস বা দেখিস, চেইস, অপোজিট মানুই তি দেখতেই। যেমন আগো খুব কনজারভেটিভ, আগো বারো নন কনজারভেটিভ ধর। আরে কিতাও নেই বুলিয়া। কিন্তু উহানে খানি অসুবিধা অর, অসুবিধাহান কিহান বুললেতে, যেমন মি আহান যেহান বিশ্বাস করলু মনেত্ত, তি বারো না সুপেই বিশ্বাস না করলে দগি কিসা থাইতাঙাইতা। তো উসাদে অর, কিন্তু উহান আগরে আগই উহান, অ্যাকচুয়ালি দুগো মানু থাইলে না, উহান অপরেরগা। যেমন ধর, মি মোর কথাহান মাতিং। আমার ঘরর মানু, মানে, নিয়াম্পা, মানে, মাংসেং বিচারতারা মানু আর কি, মোর ঘরর মানু। ঠিক আছে? মোর ইমা গাছি, ইমা, মোর ববা গাছি, কিতা। আগেকার মানু তো বিচারলা নাই, আর মি গাঙেত্ত ডাঙর অসু মানু আগো। তো গাঙর মানুরে মি দেহেসু, না হিনিয়া ভাত না খাইতারা, না হিনিয়া কিত্তা না খাইতারা। মাঙইয়া না হিনিয়া না সেঙইতারা। মাঙইয়া মানে নিক্কা দিনকার মাঙনিহান মাতুরিতা। মাঙইলে সেঙই, মানে হিনেইতাই। কিন্তু হাবি ঘরে উসাদে নাগই। বুঝি পাল, হারপেইলে? তো হাবিগরে উসান নাগই, যেমন মোর গরে মোরতা এহান মানে ইয়ো ফ্যামিলি, মানে, আমি হাবিহান আকপিত আসিলাং ফ্যামিলি আর কি। ইয়ামপা হুদ্দা আমি husband and wife নাগই। তো ওহানর মাঝে যেমন আগই আহান করলো, আগই আহান করলো। উপে মাঝে মি কিতা মাততৌ? মোরতাতে নুঙে না লাগতই। কিন্তু মি নিজে লাই লাই, লাই লাই নিজরে অ্যাডাপ্ট করে বেললু যে, মানে মি নিজরে, না, ওহান মোরহান মোরহান, তারহান তারহান, তেইরহান তেইরহান, এসাদে আর কি। এসা থানাতে লাগতই না আকপিত। মি উতা বুলিয়া মি মোর গরর মানু আগো উসাদে করলে মি কুরাং বুলিয়া যিতুগা। তে মোরহান মোরহান, মি মোরহান করিয়া থাইতৌ, তি তোরহান করিয়া থাইতে। তো কনজারভেটিভ, নন কনজারভেটিভ আকতাইতে উতা না উমানতারা নাই। তো উসাদে আর কি হুরকাং হুরকাং কথা তা থার, কিন্তু ওহানে মেইন কথা নাগই। একদম না পারের। আসল কথাহান কিহান, তি কতিহান, মানে, বিয়ার করে পারতেই ওহানি কথাহান। ওহানি কথাহান, ওহান মানুর মেন্টাল, মানে, অবস্থাহান কতিহান কার্তা ডেভেলপড অসে বা কতিহান কার্তা মেচিওর অসে, ওহানি কথাহান। ওহানও পারলে কিত্তাহান নাগই। কিত্তাহান নাগই বুলিয়া মাতুরি, হাই মি অনাকা পইলাই মাতু, it's a tough question. কারণ জীবন আহানাত এতা হুরকাং হুরকাং কথা থার। তো, উতা থারেই কিন্তু, ওহানেই মেইন নাগই। এতাই মেইন কথা নাগই। বানাহানি মেইন, বানাহানি মেইন। আগরে আগই বানা পানি, আগরে আগই, আগর লগে আগই পাংকরিয়া থানা। এহানেই মেইন কথাহান। ওহান যদি অর, তাহলে কিত্তাও নেই, কিত্তাও নেই। আরাক আহান মেইন কথাহান কিহান, আগরে আগই অপমান না করানি, অপমান না করানি, আগরে আগই অপমান না করানি। ওহান কিন্তু একদম উসাদেলে থানা না অইতে। অপমান না করানি। তারে মাতলে যেমন, না, ওহান করানি থক নেই। তারে মাতানি ওহান যেমন মোরে মাতানিহান পারা আর কি। বানা ওহান উসাদে অনা থক বুলে আমি খালকরুরি। তো কনজারভেটিভ, নন কনজারভেটিভ লইয়া কোনো প্রশ্ন, মানে, উসাদে অর, এসাদে ইয়ামপা মানু থাইতারা। কনজারভেটিভ, নন কনজারভেটিভ মানু আকপিত থাইতারা। কিন্তু পারের, অনা পারের। একরকম মানু তি নাও পেইতেই নাই। উসাদে না অর। উসাদে কোনোদিনেই না পেইতেই। ওহানে কথা। একরকম মি যেসাদে মনাউরি, উসাদে মানু আগরে তি কুরাং পেইলেগাতা, অত সুজা নাগই নাই। রিলেশনশিপহান ফুর্তিবাজ আর নন ফুর্তিবাজ। ওহানেই প্রবলেম অসেতা ম্যাম। আচ্ছা। ওহানলই কনফ্লিক্ট। আচ্ছা। ফুর্তিবাজ, নন ফুর্তিবাজ। আচ্ছা। হাই, ওহানও অর। ওহানও অর। এসাদে অর। এহান কমন প্রবলেম। এতা অর। আকতাই যেমন হুদ্দা বুলানি মনেইতারা। আকতাই বারো বুলানি মনেইতারা। উসাদে দুগই থাইতারা। উপায় নেই। উপায় নেই। তো থানাতে লাগতই নাই। যেবাকাও হুদ্দা বুলিয়া ফেলে খাংকরে নোয়ারতাই, আকতা আসি। আকতাই বারো বুলানি মনেইতারা আকতা আসি। তো কিহানতে করানি, উপায় নেই। তো ওহান আগরে আগই, ওহান অ্যাডজাস্ট করানি। মানে, তাতে বুলানি না মনারগো না, হানতে মি তার প্রয়োজন উতা হাবি লম করে দিয়া, সময় আহান, বুলানির সময় আহান মি পেইলু যেমন ধর। দিনহানাতে বুলানির সময় আহান, মানে, জিরানির সময় আহান তার নাই। মি বুলানি মনাউরি, ওতাইলেতে মি মাততৌ, মি খানি আহিঙ্গানে, বুলিয়া। তা হাবিতা লম করে দিয়া যদি মি খানি আহিঙ্গানে বুলিয়া গেলেগা, তাও মোরে না জানির কোনো প্রশ্ন নেই। উসাদে ইয়া করে। কিন্তু এক্সট্রিম পয়েন্টে না জানি। মি বুলানি না মনাউরি মাইতে, তেও বুলানি নাইতে। এসাদে নানি। উসাদে লাগবে থানা নাইতে। আর তি বুলানি না মনার মাহিতে, মি না বুলতৌ হানতে, উসাদে কথা গুজুরলে থানা না হইতে, উসাদে না। আচ্ছা, মোরতাতে বুলানি আসে নাই, হব্বা করে মাতলে ইয়া করে নাই। আগরে আগরে মাতিক নেই। মি কিন্তু এতা ইয়ামপা বিশ্বাসী যে কথা উতাও নুংশি করে গুজুরিক। কথা হব্বাকো গুজুরিক। 100 বার ইয়া করে। আসলে এহান আমারতা মাতুরিতা নাই, কিন্তু এহান ইয়ামপা কঠিন কামহান। কিয়া বুললে মানুয়ে হবাকো নুংশি করে গুজুরানি নৌ পারতারা। এহান ডাঙর প্রবলেম আহান। মিতে যেবাকাও মাতুরি, যে হাবিরেও মাতুরি, আরে হবা করে মাতিক নি কথা উতা। হবাকো মাতিক। কোনো সময় শৌনি আহের, হাই, শৌনি আহিলেতে নারগো কঙ্গালা নইতই নাই। ওহানেতে শৌনি আহিলে ইম্পানি আথানি। এহান ডাঙর টেকনিকহান। শৌ অনি আহিয়া না গুজরানি। শৌ অনি আহিয়া গুজরলেতে সর্বনাশ। শৌ অনি আহিয়া গুজরলেতে হবানি কথা নুকুলে পড়তেগা নাই। আর হবানি কথা আক্রম নুকুললেতে লমইলতে ঔহানরে আর ফিরা পারতেগা না। So, it's very important যে মানে তি যেবাকা শৌ অসত, when you are angry, you must be quiet. একদম হিনপানিয়া থাক। একদম হিনপানিয়া থাক। আর আসলে হুরকাং হুরকাং কথা, এতা নিজের জীবন দিয়া হিকানি, ঔহানেই আর কি। ফুর্তিবাজ নন ফুর্তিবাজ, ঔগো সাদে। আর দগি ফুর্তিবাজ অইলে তে লমইল, দগি ফুর্তিবাজ অইলেও হিন, কিহান মাতুরি তা হারপেইলে। শৌর কাজে হিন অর। কারণ হুত্তুমে মাততে গেলে জীবন এহান অঙ্কহান। অঙ্কহান এত সুজা নাগই। শৌর কাজে হিন অর, শৌ সুমারার কাজে, দুগো থাইলে কিতাও নেই। আচ্ছা, গেলাঙ্গা, ও, জিজ্ঞা হাত বুলিগা, নো প্রবলেম, গেলাঙ্গা, কিতাও নেই। কিন্তু আসলে সমস্যা বা গরর যেতা রেসপন্সিবিলিটি, এতা দগির রেসপন্সিবিলিটি। দগির কমন রেসপন্সিবিলিটি না থক। যেমন বুলিয়া হেলাঙ্গা, এহান তো গরর কামহান না, তি আকখুলি করতে মি হিনপানিয়া থাইতু। স্যার, আজির যুগে এতা না অর। মি মোর জীবনে কিন্তু সাদে না পাসু, me I am very much lucky যে মোরতা কিন্তু একদম আমারতা সমানে হাবি কাম আমি ডিভাইড করিয়ার তা নাগই, মানে অটোমেটিক্যালি আমি মানে চলে উসাদে করিয়ার আর কি। আগর কা আগই হারপেয়ার, যেমন মি চাকরি করলু মানু আগো, কিন্তু মোরতা কিহান অসুবিধা অইতই, ঔহান মোর গর গিরকে হারপেইল। ঔহানে মোরতা মি মাতিক উসাদে সমস্যা না পাসু। অইলেও যেমন আমি যদি আমারতা মানে বেয়াপা মানু চাকরি করলে গরে বারে খানি হিন অর, ঔহানতে থাইতই নাই। ঔহানতে অত চালাক নৌ যিতইগা। ঔহান আমার জেনারেশনে যেহান মি কোনো হিন না পাসু তালো। আর মোর জেনারেশনে যেহান অসে, next generation me আশা করুরি আরো হবা অইতই। আরাকউ হবা অইতই বুলে মি খালকরুরি। আর রেসপন্সিবিলিটি তা লবেলানি, আগরে আগো লবেলানি। আগর রেসপন্সিবিলিটি আরাক আগই লইক, এগর রেসপন্সিবিলিটি উগই লইক। প্রবীণ জবর হবা পেইলু মি, এতালো মি খালকরুরি, আর even we discuss this topic. আমি আমার নিজর মাঝেও এহান মি টপিক এহানলো মি আলোচনা করুরি, মোর শৌগর লগে, মোর যেগো যেগো দরকার, উসাদে মোর লগর তার লগে আলোচনা করিয়ার। আর গরেতে হাব্বি গরে তো সমস্যা নেই, হাব্বির জীবনেও সমস্যা থার, না থারতা নাগই, কিন্তু ঔ সমস্যা তো সমাধান করানির যেহান, মানে, তি প্রতিবাদ কর, কিন্তু in a polite way, and I believe on that. Politeness is very important. I believe on that. নিয়ামপা পলাইট অনি, উতাইলে কিন্তু সংসার উহান জবর হবা অইতই বুলে মি আশা করুরি, আর মি উহান করানির চেষ্টা করুরি। আর নাইলে তে এডুকেশনর কিতা মূল্য থাইল? মি এডুকেটেড মানু আগো ইয়া, মি তে কিহানতে হিকলু উতাইলে তে? এসাদে মোরতা লাগের। তো এহান হুদ্দাই মি আগই নাগই, হাবি এহান হিকানি থক, হাবি এহানর গজে খালকরানি থক। এহানে কথা। হবা পেইলু তা প্রশ্নহান। এতাই গুজুরানি আসলে, কিয়া বুললে এতা আমার প্র্যাকটিক্যাল প্রবলেম। আর আমি খালকরিয়ার উদ্দাই মে হবা করলে ইকতাম করানি, হবা চাকরি করানি, হবা ইনকাম করানি, উদ্দাওয়ানি মেইন কথা নাগই। উতার গজে এতা কথা, তি যেহান মাতর কথা তা আর কি। উহান অনার পিছেদেও রূপা পয়সা আছে, এডুকেটেড মানু, তথাপিও আকপিত থানা নোয়ারতারা, এতা প্রবলেম অরকা। আর এসাদে যদি হাজব্যান্ড অ্যান্ড ওয়াইফের যদি মানে ভিতরে যদি এসাদে কনফ্লিক্ট থার বা খুসখুস করে লাগিয়া থাইতারা, তাহলে শৌ সুমারার গজে উহানর এফেক্টহান আহের। তো শৌ সুমারাই জবর ইনসিকিউর ফিল করতারা। শৌ সুমারা একদম মানে ডরপিয়া থাইতারা বা তানুর পার্সোনালিটি ডেভেলপমেন্টে ইয়াম্পা হ্যাম্পার করের। ঔহানর কাতে শৌর মুঙেতে একেবারেই না, একেবারেই না। যদি মানে নুঙিনা নুঙিনি উঠার, শৌয়ে যেমন শৌ বুদ্ধিমান, শৌয়ে হারপেইতারাই মোর বাপকে মোর ইমায় আজি নুঙিনা পাসি আর শৌয়ে হাব্বাকো হারপেইতারা। ঔহানে তানুর মুঙে উচ্চবাচ্য করলেতে তানু জবর হিনপেইতারা। শৌয়ে ইয়াম্পা হিনপেইতারা, কারণ শৌর কাজে বাপক যেসাদে বানার মানুগো, মালকগো ঔসাদেই বানার মানুগো, সমানে বানার মানু। উপেত কম্পিটিশন নাগই, শৌরেলো কম্পিটিশন নাগই। তো there are so many things we have to understand, no? তো সংসারহান পালকরানিহান ইয়াম্পা কঠিন কামহান। তো ঔহানও কঠিন, ঔহানরে অ্যাকসেপ্ট করানি। It's a tough job, I have to accept it. মানে, there are so many problems, but I have to accept it. I have to solve this. ঔহান থানা লাগতই। ঔহানলো বা মোর জীবনাতে গেলগা, মোর লগে কিয়া সাদে ইলতা, not that, হাবির লগে ঔসাদে। হারৌ ইয়া থানি, হারৌ ইয়া থানি। আর যদি দুগর ভিতরে ভুল বুঝাবুঝি অর, খানিপা সময় হিনপানি থাইয়া, বারো, সেকনি। যদি হারপার যে মোর মি লালসু, তাহলে মি 100 বার মাততৌ যে না সইস। বুলে মাতিক নি কিতা ইলতা। না সইস, অপর সেগাতা, বুলিয়া মাতিক নি কিতা ইল, আগরে আগরে মাতিক নি কিতা ইল। ঔহানেই কথা। আসলে নিজর দুগর ভিতরে ইগো প্রবলেম ইয়াম থানা থক নেই। ইগো প্রবলেম মানুতা হাবিরতাও থার, কিন্তু ইয়াম্পা থানা থক নেই। আর মানুর ইগো হার্ট করিয়া কথা গুজরানি থক নেই। মি শৌ অইলু বুলে ইচ্ছা মতো মাতে বেললু, not that. ঔসাদে অইলে না অর। তো we have to learn. We have to learn, we have to unlearn. Me যেতা আগে হিকেছিলু, ঔতাও না হিকানি। আর নুয়া নুয়া বস্তু হিকানি। ঔতাইলে সম্পর্কহান আমি হবা ইয়া থানা পারিয়ার। সম্পর্কহান হবাকো আমি চলিয়া নিয়া গিয়া পারতাঙাইগা। মাতে নুয়ারতৌ, তোরে মি কতিহান ঠিক করে মাতে পারলু। এহান ইয়াম্পা ডাঙর সমস্যা। এসাদে অরি। আর নিজর ভিতরে নিজর প্রবলেম উতা সলভ করে বেলানি। মানুয়ে নৌ হারপেইতাই। মানুয়ে মাতিয়াও লাভ নেই, আর মাতানিও থক নেই। হাজব্যান্ড এন্ড ওয়াইফর ভিতরে যেতা সমস্যা উতা তানুর ভিতরেই থনা। মানুরাং না মাতানি। মানুরাং না মাতানি। আগে হবা প্রশ্নহান করিয়া গেছেগা দেখলেতা। মেইতেই আর বিষ্ণুপ্রিয়া মণিপুরী can get married বুলে মাতেছে। কিয়া নুয়ারতা? ভাষার প্রবলেমহান উতা, আর বাকিতে হাব্বিতাই তিল। কালচার। মোরতাতে আপত্তি থানা থক, মানে, আপত্তি মোরতা নেই। ঠারহান হিকিক নে, বিষ্ণুপ্রিয়া মণিপুরী মেইতেই হিকিক, মেইতেই বিষ্ণুপ্রিয়া মণিপুরী হিককা। মিতে ঔহান মাতুরিগো। কুম্বাকা থাং, আকবাকা এপেইর মাঝে, এপেইর মাঝে আর কি, লাইভে আইয়া, মানে বিষ্ণুপ্রিয়া, কুমই থাং ওই মাতলাতা, যে বিষ্ণুপ্রিয়া মণিপুরী মেইতেই ঠারহান হিককা। মি মাতুরিতা, ইয়েস, কিয়া না হিকতা, হিককা। ঠিক উসাদে তুমি, মানে, মেইতেইও বিষ্ণুপ্রিয়া মণিপুরী হিকো। করিক নে কিতা ইল, আমি মানু আগো ইয়াম্পা ঠার হিকানি পারিয়ার। আমি যদি ইংরেজি মাতিয়ার, ইংরেজি হিকিয়ার, তো মেইতেই কিয়া না হিকতা? আর মেইতেই কিয়া বিষ্ণুপ্রিয়া না হিকতা? কিয়া না হিকতা? হিকিক নে কিতা ইল। ঔহান না হিকিয়া তানু কিতা করতাই, মিয়াঙর ঠার গুজুরতাই। নাইলে ইংরেজি গুজুরতাই, নাইলে হিন্দি গুজুরতাই। আরে, আমি আমার ঠার হিকিক নে, দোগে দোগর ঠার হিকিক। মি কাপল আহান দেখলুতা, এই ইয়াম দিন আগে নাগই, এই মাস, 2 মাস আগে, অরুণাচলে। বাবা, তানু, আগ ইলতাই মহারাষ্ট্রর এই যে, মহারাষ্ট্রর কি ঠাকুর মানুগো। কিন্তু তা বারো ডাঙর অসেতা বেঙ্গলি কালচারে। ডাঙর অসে হানতে তাতে বাংলাহান হবাকো মাতের। আর জেলাশৌগো বিয়া করেসেতা উড়িয়া জেলাশৌ আগরে। তেই বারো উড়িয়াগোহানতে উড়িয়া ঠারপারিরি। তো তেই আয়া হব্বা করে বেঙ্গলি হিকেছে। ঠিক উসাদে তাও উড়িয়া হিকেছে। তো তাও উড়িয়া হিকেছে, তেইও বেঙ্গলি হিকেছে। হব্বা করে মাত্তারা দোগি। তো উহানো সাহান্তে সৌতা দোহানি ঠারপারতারা। তো গমল নাই, তাহলে তার কি সমস্যা? আমারতাতে মেইতেই বেইবুনির লগে আমারতা নিয়ামপা মিল, আমারতা কালচারহানতে আস্তাহান মিল। হুতাই মে ঠারহানে তঙাল, হানতে কিয়া বিয়া নাইতো? বিয়া করানি, বিয়া করে, কিয়া নাইতো? আর হাবিতা তিল তানুর লগে। কিন্তু রিসেন্টলি মি দেহেছু তা তানু মাংস টাংস নিয়াম খেতারা, তো ওহান যেতা বৈষ্ণব ধর্ম লসি তাই নাও খেতারা। কিন্তু বৈষ্ণব ধর্ম ছাড়া মেইতেইও আসি, ওতাই খেতারা, ওতাই কিন্তু খেতারা। তো ওহানেই কথাহান, তো কিয়া নাইতো? আসলে অ্যাকসেপ্টেবিলিটির গজে হাব্বিহান। অ্যাকসেপ্টেবিলিটি যদি আমারতা থার, অ্যাকসেপ্টেবিলিটিহান থাইলে কিয়া নাইতো? ফুর্তিবাজ, না ফুর্তিবাজ। আচ্ছা। এসাদে না খালকরানি, মোর জীবনহান গিয়া পইলগা, শেষ, সর্বনাশ, এসাদে না খালকরানি। আগরে হই, মানে থাইক, আর হাবিরতা স্পেস আকেহান থার নাই নিজরতা। ওরে ফুর্তিবাজ মানুগই তে ফুর্তিবাজ ওহান বিসারতই, ওহানকা তারও স্পেস আহান দেনি। নন ফুর্তিবাজ মানুগই নন ফুর্তিবাজ ওহান বিসারতই, তো তেইরও ও স্পেস ওহান দেনি। হ্যাঁ, তেইতে এসাদে নমুনিরিগ না থাক বুলিয়া। লাইক ডান কাকিমা, মহিমা, welcome. Thank you for joining me. Mahima said hi. Hi. Welcome, my cute কাকিমা। Okay, thank you. তুমি আসলে ভালোবাসো তো কাকিমাকে, তাই কিউট কিউট দেখো। ধন্যবাদ জানাচ্ছি তোমাকে। Cute smile, thank you. এখানে ঠান্ডা গো প্রচুর। You are welcome. Yeah. এখানে প্রচুর ঠান্ডা। সোয়েটার মানে গায়ে না দিলে থাকাই যাবে না। ভালো আছো তুমি? আচ্ছা, ওইখানে কি? No problem. আচ্ছা। আরে, না, না, আমি ঠিক আছি, আমি ভালো আছি। তুমি ভালো আছো তো? Auto translate. না গো, না। ঠিকই হয়নি। আমি কি করে ঠিক করব বুঝতে পারছি না। আসলে কাউকে পাচ্ছিও না। অটো ট্রান্সলেটটা ঠিক করতেই পারিনি। I am good. ইয়া। হ্যাঁ, মা ভালো আছে? মার কথা বলছি। মা ঠিক আছে? আজকে আমার দেরি করে চান, মাথা ধুয়েছি দেরি করে, তো চুল খুলে বসে গেছি, দেরি হয়েছে আমার চান করতে আজকে। Mom is good now. Yeah, yeah. Nice to hear that. ভালো লাগলো শুনে, কারণ শরীর খারাপ হলে ভালো লাগে না গো, মনটাও ভালো লাগে না। আর কাজ করতেও ইচ্ছা করে না। Thank you. হ্যাঁ, আজকে আসলে বেশি সময় পাইনি। আজকে একটু কাজ করেছি, কাপড় ধোয়া, তারপরে টুকটাক কাজ আর কি। তো সময় পাইনি আজকে। তোমার ভিডিওগুলো আমি দেখতেই পারিনি। আজকে আপলোড করেছো না? আজকে কোনো ভিডিও দেখিনি আজকে আমি। ভিডিওটা একটু দেখতে হয় ইউটিউবে গিয়ে, কারণ ভালোও লাগে আর অনেক কিছু শেখাও যায়। নতুন নতুন ভিডিও দেখে অনেক কথা শেখা যায়। তো আমি দেখি ভিডিও, তো অনেক ভিডিও দেখি। তো কিভাবে কথা বলতে হয়, কিভাবে কি করতে হয়, এসব কথা শেখা যায়। তো আমি আজকে তোমার ভিডিওগুলো দেখিনি। তোমার ভিডিওগুলো খুব মিষ্টি হয় গো, ভালো লাগে। আমার হবু বরও আসামে, হ্যাঁ, চলে গেছে। আর বাবার তো শরীর খুব খারাপ, হসপিটালাইজ ছিলেন। আচ্ছা, বাবার শরীর খারাপ। ওর বাবার শরীর খারাপ নাকি? আচ্ছা, ওর বাবা কোথায় থাকে? শরীর খারাপ শুনলে ভালো লাগে না গো মনটা। Yes ma'am. আচ্ছা, কোথায় থাকে? আচ্ছা, জিরিবামে থাকে, মণিপুর। ও, জিরিবাম থাকে, হ্যাঁ, তুমি বলছিলে। ও, ইশ রাম। হ্যাঁ, তো তুমি কি কোনোদিন গেছো এখানে? I'm good person, I'm a good person. তুমি কি কখনো গেছো এখানে? কি যে অটো ট্রান্সলেট একটা হয়েছে, উল্টো পাল্টা কি কি একদম অশান্তি করে দিল। আমি চেষ্টা করেছি, পারিনি গো, ওইখানে খালি ইংরেজিটাই বেরোচ্ছে। তো অটো ট্রান্সলেট হচ্ছে, হ্যাঁ, তো আমি বুঝতেই পারছি, অটো ট্রান্সলেট হচ্ছে। তো ওইটাই বলছি, কি যে হচ্ছে, বুঝি না কি হয়েছে। What is the problem with the bolt? জানি না কি যে হচ্ছে। আমাকে কথা বলতে বলছে, মানে, আমি একা কথা বলবো। फैब्रिक जो है ना, वो बहुत प्रीमियम मिलने वाला है। फटाफट से ग्रैब कर लीजिएगा, ये जाएगा आपका प्योर गोटा पट्टी, जो ओरिजिनल गोटा पट्टी का वर्क होता है। Ma'am, you look very beautiful. Shankar, good evening. Good evening, Shankar. How are you? ভালো আছো তুমি, শঙ্কর? I'm very good. Okay. Nice to meet you again. ভালো লাগলো দেখে তোমাকে। তোমাকে তুমি বলছি না, আমার থেকে ছোট হবে তো, আমার থেকে তো ছোট হবে অনেক। তোমাকে তুমি বলছি, আমার দেশের ছেলে। ওকে। হ্যাঁ। আমি ওই, কি, তোমার এটা পেয়েছি, কি, কমেন্টটা পেয়েছি যে আমার ফোনটা খারাপ, ওর জন্য ভুল হতে পারে। কিছু না, ও কিছু না, ও কিছু না। তো, ও কিছু না, আমি পেয়েছি, আমি খালি উত্তর দেইনি, উত্তর দিতে হবে, দেওয়ার সময় পাইনি। খুব ভালো লাগলো তুমি আবারও এসছো। আর তোমার একটা ভিডিও দেখেছি, একটা স্কুলের ডান্স, খুব ভালো লেগেছে। কিন্তু তোমার এখানে কমেন্ট করা যায় না, তুমি এটাকে ঠিক করে নিও ফোনটাকে। কেন কমেন্ট করা যায় না? তুমি কাউকে দেখিও। তোমার বোধহয় কমেন্ট বাটনটা অন না। আমি কমেন্ট করতে গেছি তো, কমেন্টটা হয়নি। ঠিক আছে, তুমি দেখিও কাউকে। সাবস্ক্রাইব করে দিও। হ্যাঁ, আমি সাবস্ক্রাইব করে দেব, আজকে সাবস্ক্রাইব করে দেব। কারণ তুমি যদি সাবস্ক্রাইব করো, তাহলে 24 ঘন্টার ভিতরে নাকি সাবস্ক্রাইব করা যায় না বলছে, জানি না। তো যাই হোক, আমি করে দেব তোমাকে সাবস্ক্রাইব। তো তোমার না কমেন্টটা তুমি ঠিক করে নিও, তোমার এখানে কমেন্ট করা যায় না, ঠিক আছে? ভালো হয়েছে, তোমার মনে পড়ে গেল, আমি বললাম। আমি কমেন্ট করতে পারিনি তোমার এখানে গিয়ে, ঠিক আছে শঙ্কর? আসলে তোমার ভিডিও, মানে তোমার চ্যানেলে কমেন্টটা অন করতে হবে। সেটআপটা ঠিক কর, সেটিংয়ে গিয়ে ঠিক করলে হবে। তাহলে সবাই কমেন্ট করতে পারবে। আমি তো পারিনি, ওর জন্য বলছি তোমাকে আমি এই মাত্র সাবস্ক্রাইব করে দেব। কিছু না। হ্যাঁ, এই যে আমার মোবাইলের সমস্যা, তাই কমেন্ট ভুল, ক্ষমা করবেন। কিছু না, ও আমি ঠিক, আমি যাই, গিয়ে সাবস্ক্রাইব করে দেব, ঠিক আছে? ট্রাইং, হ্যাঁ। আমি ওই, এটা শেষ হোক, আমার এটা লাইভটা শেষ হোক, তারপর আমি যাব, গিয়ে সাবস্ক্রাইব করে দেবো, ঠিক আছে? তোমার সেটিংটা ঠিক করে নিও, তাহলে ঠিক হয়ে যাবে। তুমি কাজ করো, কাজ করলে ভালো হবে। তুমি ওই ভিডিও দেবে, ভিডিও দেবে আর ঠিক করে নিও সেটিংটা আগে, ভিডিও দেওয়ার আগে। তাহলে কমেন্টগুলো করলে বোঝা যাবে, ঠিক আছে? করলে ভালো হবে, পারবে। তোমার ভিডিওটা সুন্দর পেয়েছি আমি। কমেন্টে বলতে পারিনি, তাই এখন বলছি। ডান্সটা খুব সুন্দর হয়েছে। আজিকার লাইভহান এপেইতে লমকরিং। হাবিরে ধন্যবাদ জানাইলু। বারো নাই তাঙাই আরাক লাইভ আহানাত। নমস্কার। রাখছি আজকে, শঙ্কর।